고맙습니다. 박수 한번 더 주시죠. 네. 에코그린 합창단과 우리 어린이까지 아유 수고하셨습니다. 내려갈 때까지 박수가 너무 얼마나 좋을까요? 그나마 여러분은 그대로 계십니다만 우리 아이들은 뺑뺑해서 노래 불렀답니다. 고맙습니다. 네, 이제 에코그린 합창단도 공연이 여기까지가 다가 아니에요. 일단 기념식 끝나고 에코그린 합창단에 또 축하 무대 있으니까 그때도 함께 즐겨주시면 고맙겠습니다. 현재 시각이